ส่วนที่จังหวัดร้อยเอ็ดค่ะ พาคุณผู้ชมไปที่ห้องประชุมสาเกตนะคะ ชั้น 7 อาคารเฉลิมพระเกียรติจุฬาภรณ์ อยู่ที่โรงพยาบาลร้อยเอ็ด ก็มีการจัดกิจกรรมเนื่องในวันพยาบาลปี 2568 นะคะ โดยมีนายชัชวาล เบญจสิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานในพิธีเปิดงานร้อยดวงใจถวายไถ่สมเด็จย่า เนื่องในวันพยาบาล วันทันตสาธารณสุข วันสังคมสงเคราะห์แห่งชาติ และก็วันอาสาสมัครไทยประจำปี 2568 ซึ่งก็มีนายพิชยา ตุระซอง รองผู้ว่าราชการจังหวัดร้อยเอ็ด พร้อมด้วยนายแพทย์สาธารณสุขจังหวัดร้อยเอ็ด ผู้อำนวยการโรงพยาบาลร้อยเอ็ด คณะแพทย์พยาบาล และก็เจ้าหน้าที่โรงพยาบาลร้อยเอ็ด เข้าร่วมในพิธี โดยประธานในพิธีก็ได้วางพานพุ่มดอกไม้ กล่าวคำอาศิรวาท และก็ร้องเพลงเทิดพระเกียรติ สมเด็จพระศรีนครินทราบรมราชชนนี บุคคลสำคัญของโลก และก็มีพิธีวางมาลัยกร ณ อนุสาวรีย์สมเด็จพระศรีนครินทราบรมราชชนนี ที่บึงพลาญชัย สมเด็จพระศรีนครินทราบรมราชชนนี ทรงมีพระกรณียกิจอันโดดเด่นด้านการแพทย์ และก็การพยาบาล ทรงทุ่มเทพระวรกายในการพัฒนาสาธารณสุขชนบท และก็ส่งเสริมการเข้าถึงบริการทางการแพทย์ของประชาชนในถิ่นทุรกันดารอีกนำค่ะ